네, 안녕하세요. 나성길입니다. 12월 한겨울 같지 않은 요즘 날씨입니다. 예, 최근 들어가지고 많이 바빠져서 낚시는 꿈도 못 꾸고 있다가 잠시 시간이 나가지고 짬낚시를 다녀왔습니다. 그 출조지는 집 근처 정원 낚시터에 왔는데요. 하우스보다는 좀 탁 트인 노지에서 좀 잠시 즐기고 싶었습니다. 그 짬낚시인 만큼 빠르게 준비도 완료했으니까 낚시를 즐겨보도록 하겠습니다. 네, 오늘 준비한 영상은 여기까지입니다. 저는 다음 영상으로 찾아뵙도록 하겠습니다. 감사합니다.